날씨가 쌀쌀해지네 여기 밖에는 쌀쌀해지네 우린 밖에 나갈 수 없어요 날씨가 최악이에요 여기 밖에는 날씨가 최악이에요 거기 안에도 최악이에요 폭풍우가 엄청났어요 거의 매일 밤 폭풍우가 몰아쳤어 밖에 날씨는 아주 좋지만 오늘 오후 늦게 천둥을 동반한 폭풍예보가 있습니다 밖에 비가 억수로 쏟아지는걸? 밖에 비가 억수같이 쏟아지고 있어요 하루 대부분에 걸쳐 산발적으로 천둥을 동반한 폭풍우가 내릴 가능성이 있습니다 여섯 시간 후에 폭풍이 우리를 덮칠 거야 너는 폭풍이 덮치기 전에 돌아와야 해 폭풍이 48시간째 몰아치고 있어 폭풍이 덮치기 전에 도착하길 바랄 뿐이야 폭풍이 치기 전에 도착하길 바랄 뿐이야 날씨가 너무 추운데다 짓눈깨비가 내려요 내 머리 엉망이에요? 밖이 너무 습해요 너무 더워 습해 It's boiling, it's humid It's boiling, it's humid It's so muggy tonight 오늘 밤 너무 후덥지곤 하네 It's so muggy tonight It's so muggy tonight It's so muggy tonight It's sweltering 더워서 숨 막힐 지경이야 It's sweltering It's sweltering It's sweltering The heat wave continues throughout the city as record-breaking temperatures claimed six lives yesterday 기록적인 폭염이 어제 6명의 목숨을 앗아가면서 폭염이 도시 전역에 계속되고 있습니다 The heat wave continues throughout the city as record-breaking temperatures claimed six lives yesterday The heat wave continues throughout the city as record-breaking temperatures claimed six lives yesterday The heat wave continues throughout the city as record-breaking temperatures claimed six lives yesterday 날씨가 쌀쌀해지네 It's getting chilly 여기 밖에는 쌀쌀해지네. 우린 밖에 나갈 수 없어요. 날씨가 최악이에요. 여기 밖에는 날씨가 최악이에요. 거기 안에도 최악이에요. 폭풍우가 엄청났어요. 거의 매일 밤 폭풍우가 몰아쳤어. 밖에 날씨는 아주 좋지만 오늘 오후 늦게 천둥을 동반한 폭풍예보가 있습니다. 밖에 비가 억수로 쏟아지는 걸? 밖에 비가 억수같이 쏟아지고 있어요. 하루 대부분에 걸쳐 산발적으로 천둥을 동반한 폭풍우가 내릴 가능성이 있습니다. 여섯 시간 후에 폭풍이 우리를 덮칠 거야. 폭풍이 덮치기 전에 돌아와야 해. 폭풍이 48시간째 몰아치고 있어. 폭풍이 덮치기 전에 도착하길 바랄 뿐이야. 폭풍이 덮치기 전에 도착하길 바랄 뿐이야. 날씨가 너무 추운데다 짓눈깨비가 내려요. 내 머리 엉망이에요? 밖이 너무 습해요. 너무 더워. 습해. 오늘 밤 너무 후덥지근하네. 더워서 숨 막힐 지경이야. 기록적인 폭염이 어제 여섯 명의 목숨을 앗아가면서 폭염이 도시 전역에 계속되고 있습니다. 날씨가 쌀쌀해지네. 여기 밖에는 쌀쌀해지네. 우린 밖에 나갈 수 없어요. 날씨가 최악이에요. 여기 밖에는 날씨가 최악이에요. 거기 안 해도 최악이에요. 거기 안 해도 최악이에요. 거기 안 해도 최악이에요. 폭풍우가 엄청났어요. 거의 매일 밤 폭풍우가 몰아쳤어. 밖에 날씨는 아주 좋지만 오늘 오후 늦게 천둥을 동반한 폭풍예보가 있습니다. 밖에 비가 억수로 쏟아지는걸. 밖에 비가 억수같이 쏟아지고 있어요. 하루 대부분에 걸쳐 산발적으로 천둥을 동반한 폭풍우가 내릴 가능성이 있습니다. 여섯 시간 후에 폭풍이 우리를 덮칠 거야. 폭풍이 덮치기 전에 돌아와야 해. 폭풍이 48시간째 몰아치고 있어. 폭풍이 덮치기 전에 도착하길 바랄 뿐이야. 날씨가 너무 추운데다 짓눈깨비가 내려요. 내 머리 엉망이에요. 밖이 너무 습해요. 너무 더워. 습해. 오늘 밤 너무 후덥지근하네. 더워서 숨막힐 지경이야. 더워서 숨막힐 지경이야. 폭풍을 앗아가면서 폭염이 도시 전역에 계속되고 있습니다. 날씨가 쌀쌀해지네. It's getting chilly. 여기 밖에는 쌀쌀해지네. It's getting chilly out here. 우린 밖에 나갈 수 없어요. 날씨가 최악이에요. It's miserable out here. 거기 안에도 최악이에요. It's miserable out here. It's miserable out here. It's miserable in there too. It's miserable out here. It's miserable in there too. 폭풍우가 엄청났어요. There was a tremendous thunderstorm. 거의 매일 밤 폭풍우가 몰아쳤어. There was a thunderstorm almost every night. There was a thunderstorm almost every night. There was a thunderstorm almost every night. There's a thunderstorm almost every night. Beautiful day out there, but there is a thunderstorm forecast for later this afternoon. 밖에 날씨는 아주 좋지만 오늘 오후 늦게 천둥을 동반한 폭풍 예보가 있습니다. Beautiful day out there, but there is a thunderstorm forecast for later this afternoon. Beautiful day out there, but there is a thunderstorm forecast for later this afternoon. It's pouring rain out. 밖에 비가 억수로 쏟아지는 걸? It's pouring rain out. It's pouring rain out. It's pouring rain out. It's pouring rain out. 밖에 비가 억수같이 쏟아지고 있어요. It's pouring rain out there. It's pouring rain out there. It's pouring rain out there. 하루 대부분에 걸쳐 산발적으로 천둥을 동반한 폭풍우가 내릴 가능성이 있습니다. 6시간 후에 폭풍이 우리를 덮칠 거야. 6시간 후에 폭풍이 덮치기 전에 돌아와야 해. 폭풍이 48시간째 몰아치고 있어. 폭풍이 치기 전에 도착하길 바랄 뿐이야. 날씨가 너무 추운데다 짓눈깨비가 내려요. 내 머리 엉망이에요? 밖이 너무 습해요. 너무 더워. 습해. 오늘 밤 너무 후덥지근하네. 더워서 숨 막힐 지경이야. 기록적인 폭염이 어제 6명의 목숨을 앗아가면서 폭염이 도시 전역에 계속되고 있습니다. 더워. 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 더워.